కాకినాడ జిల్లా ప్రతిపాడు నియోజకవర్గం ప్రతిపాడు జాతీయ రహదారిపై రోడ్డు ప్రమాదం జరిగింది. బైక్ పై వెళ్తున్న యువకుడిని వెనుక నుండి ట్రావెల్ బస్సు ఢీకొట్టడంతో తాళ్లూరు గ్రామానికి చెందిన వ్యక్తి అక్కడికక్కడే మృతి చెందాడు. పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేస్తున్నారు. అబ్బాయి తాళూరు అంటున్నా అది ఆర్టీసీ బస్సు రావడం ఎక్కువ వెళ్ళిపోంట మరి ఈ అబ్బాయి తాళూరు చెప్పాడా లేదంటే ఏదైనా ఆటో పెట్టుకున్నాను